आसाम के चाय थाईलैंड में 3000 পয়সা কেজি আর आसाम में बागान में काम करा মানুষ के হাজিরা হলো 240 টাকা। देश स्वाधीन हुआ হলো 78 বছর, आसाम में हा হলো হান্দের 300 বছর, फिर भी করেলা হান্দের के ব্রিটিশ রকম শাসন। বছর বছর ধরে অসম সরকার হান্দের জন্য নির্যাতন চলায় है। আজকে হান্দের মাটি মেয়াদীকরণ নাই है, হান্দের জনজাতিকরণ নাই है, হান্দের মা बाबा के बागान में बछर बछर काम करके हाजरा ये 240 हुए है। काहे हमने की আজিও কি ব্রিটিশ के अधीन में आए নেকি? हमने कोनो अधिकार নাই নেকি? এটা বাত বলে খুঁজি মই মোর কাকা কি আয়ব বা মোর ভাই বহিন के নিউ জেনারেশন के बात बोले খুঁজি। Recent coming song Lok Sabha vote, इस बार तही কাকে ভোট দেবে, কাকে সমৰ্থন কৰে এটা মই নাই জানি, কিন্তু हमने একটা উন্নয়ন লাগে, हमने के माटी ম্যাদীকরণ লাগে, हमने के চায় জাতিকরণ লাগে, আর हमने के माई बाप के बागान के হাজরা বাঢ়েক লাগে। এই তিনটা কাম কৰে লাগে। যদি বাগান के লাইন में যদি কোনোবা মন্ত্ৰী এমএলএ যদি ভোট মাঙে আছে ন, তো তেনেহ'লে ফার্স্ট টাইম দলিল মে সাইন কৰাই ল'বে, কাৰণ স্বাৰ্থ পূৰণ হ'লে চবে ভুলাই যায়। বছৰ বছৰ ধৰে এনেকৈ অসম চৰকাৰে নিৰ্যাতন চলাই আহে আৰু ইছবাৰো থাকবে কোনো গ্যারান্টি আহে। এই তিনটা কাম যদি নাই হয় ন, हमने के নেক্সট জেনারেশন ন জিন্দগি ধ্বংস হয়ে যাবে। সিধা কথা।